ดี๋ยวเบิ่งอยู่นี่คือบ่พอ 50 อยู่ครัวติ อย่านะแม่ครัวนะ ผู้ใดอยู่ครัวน่ะ ระวังห่อนะ ถ้าจะห่อไม่ว่ากัน แต่ห่อให้ได้สามสมนะ สมเกียรติ สมศักดิ์ศรี และสมฐานะ อย่าห่อไปให้คนเว้าพื้นเว้าขวัญเด้อ ห่อไปแต่พอกินพออิ่มเด้อ นะ ห่อให้สมเกียรติ สมศักดิ์ศรี สมฐานะ ให้เพิ่นได้ว่า เอ้ย มาบ้านมาวัดดอนไพรนี่ เพิ่นบ่ห่อเลยเนี่ย เพิ่นบ่ห่อเลยนี่ เพิ่นเฮ็ดให้ไทแขกได้อิ่มหนำสำราญดีดี อย่าให้เพิ่นเว้าฮอดว่า ป๊าด ไปวัดดอนไพร ชาวบ้านบ้านโนนแดงห่อของเข้าบ้านจนหมดเกลี้ยงวิลิน แขกบ่ได้กิน อย่าให้เขาว่าเด้อ เด้อ ห่อไปห่อให้สมสามสมให้ได้เด้อ สมเกียรติ สมศักดิ์ศรี สมฐานะ เพราะข้อยไปเหลียวเบิ่งแม่ออกห่อข้าวอยู่นั่นน่ะ สี่คนรวมกันจะแม่น 400 ปีหยังวะ ข้อยไปย่างไปเข้าห้องน้ำทางหลัง แม่ออกนั่งห่อข้าวไว้ถ้ารับแขกสี่คน ข้อยนึกว่าแม่นเกือบ 400 ปี เฮาก็นั่งเฝ้า นั่งห่อข้าวอยู่ ฮะ บ่ ผู้เฒ่าลาวนั่งห่อข้าวเหนียวไว้นั่นนะ ลาวนั่งห่อข้าวเหนียวไว้ ข้อยเบิ่งแล้วผู้เพิ่นนั่งห่อข้าวอยู่นั่นน่ะ สี่คนเกือบ 400 ปี ข้อยว่า เอาไปแม่นอีหลีเด้อ เอาไปเหลียวเห็นเด้อ ฮ้อนบ่น้อ แม่ออกอยู่ทางนอกพุ้นน้อ ฮ้อนบ่น้อ ถ้าฮ้อนขอเสียงหน่อย โอ้ ถ้าบ่เว้าพวกเจ้ามีหน้าดำคร่ำเครียดอยู่ติ เฮ้ย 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 บ่เซา เพิ่นบอกว่าผู้ใดอยากอายุยืน โยมพ่อโยมแม่พี่น้องท่านใดอยากอายุยืนเด้อ ให้จำไว้ หนึ่ง ยิ้ม สอง หัวเราะ สาม สนุกสนาน อันนี้อายุสิยืนยาวไปฮอดหลายปีเติบ แต่ถ้าผู้ใดหน้าดำคร่ำเครียด หน้าบูดคูโย คูโย คูโยนี่ คนเห็นเนี่ย แม้กระทั่งคนเห็นเขาก็บ่สำบายใจ หน้าบูดกระดอกกระเดี้ยแท้ เพิ่นก็อีว่าจั่งซี้ตั๊ว แต่คันผู้ใดยิ้มเนี่ย เพิ่นเห็นพวกเจ้า